น่ะ ว่าสิอันเฮ็ด คือกังวลนึกแต่ว่าเจ้าของ สวัสดีครับ เมนูแก้หนาวครับผม กับบ่าวเล็กโคเด้อ มื้อนี้เด้อ อย่าฟ้าวเด้อ บุ้ย หัวหมอจะขวบ มื้อนี้ แต่ว่าลมหนาวอีหลีครับมื้อนี้ อย่าออก อย่าบอกอยู่ ซื้อตัว ออกไปข้างนอกบ่ได้เลย ฝนก็ตก ยังมัน มันบ่ มันบ่พอนัวมาก โอ้ยำๆ โอ้ย ยำๆ เด้ โอ้ อันนี้ผมใส่เส้นหมี่ไปเต็มร้อยเลยครับนี่ เออ พุ้นน่ะ ถ้าแม่นนั่นจะประมาณแกงอ่อม บาดที่นี่สิกลายเป็นอ่อมแกง เด็ดไปเลย แบบมุนๆ ก็ได้ บ่ เอารสนี้ก็ได้ เพราะว่ามันร้อนมากเหลือเกินแล้ว บ่เส้นเฮาสิเปื่อยปะ เส้นมาม่าไวๆ ดำๆ นะครับ เมนู อยากบอก คนหอหรือว่าคนนา คนไฮ่คนนานะครับผม มาแล้ว ไอ้เขียวเงิน ฮึบ เฮ้ย หยุด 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 อันนี้ แก ว่าเป็นหยังดอกครับ อนุญาตให้เขามาอยู่ เพราะว่าเพิ่นนอนนำข่อยซุมื้อ การนี่เนี่ยนี่เกิน เฮ้ย โอ้ ร้อน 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 อันตัวนั้น มันอยู่ในห้องซุมื้อนี่ ตัวที่ว่า นัดตัวแทน เงิดเบิดเฮียน เงิดเบิดเฮียนเนาะ มันมาได้วิธีใด ทั้งที่บ่เคยมา โอ้ย ทั้งเส้นหมี่ ทั้งอันนี้นะครับ เมนูหอๆ เมนูหอๆ หอหอมหอม ไข่มาใส่แบบที่นี่ มันเดือดปึ๊ดๆ แล้ว แล้วก็เฮ็ดหยังนี่ เมนูมื้อนี่ จักสิว่าลวก จักสิว่าต้ม บ่สิว่าแกง คันสิว่าลวกก็แม่น ต้มก็แม่น โอ้ คันสิว่าแกงก็ ห่วย แกงคักๆ นี่แหละนี่ มาเด้อครับ แป๊บนึง คือแกงนี่ล่ะ คือความเข้มข้นนี่เขาเอิ้น คนละหน่วย คนละหน่วย เขาเอิ้นความเข้มข้น บ่ จะตีแฮงเด้ บ่ได้ตีแฮง บ่เปียกบ่ดอก ข้อยสิเอาคนละส่วนนะ เออ ข้อยเอาเปลือกไข่ออกมาซื่อ จะเอาถ้วยเอาชามไปเลย เอาอะไรก็ได้ กินเลยครับผม อีกสักครู่ อ๋อ น้ำร้อนเข้ากันเลย นี่แหละ อันนี้จะเป็นมาม่าเมนู เย็น เพิ่มพลังนั่นนี่ เออ เมนูเพิ่มพลัง กินเลย กินเลย ผู้ใดว่ามันจาง ผู้ใดว่ามันอันนี้ก็ปรุงเอา บ่ยาก นี่ล่ะ หม่องนี้แห้งพอ พอนบ่ได้บ่เนาะ แก๊สนี่เนาะ เลย เดี๋ยว ให้เขาสุกก่อน ไข่คนละฟองครับผม เสียงฝนเลย ปลอยๆ นอนอยู่ ได้ นอนเหยียดนำกันอยู่นี่แหละ ไม่หรอก ตอนนั้นอุ่น ดีกว่าอัน เข้าใจเบิด มีแต่ว่ากูสิไปเฮ็ดงานติ มันยากดอกวะ คุณก็ต้องไปตามหน้าที่ของคุณแหละ มันจะช่วยได้กูไปไม่ยั้งเลยกู เอากูเลย นิดนึงสิ บอก เสื้อผ้า ฝนเดือนสาม เพิ่นฝนเดือนสาม ทำบอกม่วง ตกกับตกก็อัน ซ้ำนี่ล่ะ มันกินกันซ้ำนี่ มันบ่กินกันหลายดอก โอ้ คักคักคักครับผม เมนูฤดูหนาว มาม่าแอนไข่แล้วก็เนื้อด้วย เดี๋ยวผมก็สิปรุงนิดนึงครับผม เดี๋ยวจะมารสชาติก็ปรุงเอา มันเข้มกว่าที่น้ำปลาหลาย นี่ครับ เมนูรอบเด้อครับผม หลังจากกินก้อยซอยจุเรียบร้อย ยังไม่อิ่มครับผม ทีมงานนี่ จัดมาม่าใส่เนื้อ ใส่ไข่พุ้นล่ะครับผม เส้นหมี่ เส้นมาม่าพร้อม กับบ่าวเล็กโค แซ่บๆ อีกแล้ว เมนูห่อผักครับผม รอบเดิก เดิกอีหลี เดิกจนเดิก จนทีมงานเบิด เมียเบิดแล้ว เที่ยงคืนกะผมว่า ผมก็บ่เห็นอยู่จักนั่น แต่มันคน จักไปเห็นขับขายอยู่ไสเองมาคน แต่มันคนถือไปอยู่คือ คนบ่ายไปเลย คือเลยบุ มันก็โดนแล้วเนาะ ก็ไผเนี่ยมา คนอาจสิมานี่มันไม่มีพ่อจังซี้นะ ลุงน้องกำลังอารมณ์เสียแล้ว เข้าไปได้